އައްސަލާމު ޢަލައިކުމް. އާދެ، މިރޭ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ އަޅުގަނޑާ މޫސަޔާ ބޭފުޅުން މި ބައްދަލުކޮށްލީ މިރަށުގެ ކުޅިވަރުތަކާ ގުޅޭ ގޮތުން، ސަގާފީ ކުޅިވަރުތަކާ ގުޅޭ ގޮތުން ބޭއްވޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ މި މާވަށު ކައުންސިލުން އިސްނަގައިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ އެންމެ މުހިއްމު މަޤްޞަދަކީ މިރަށުގެ ޒުވާނުންނަށް އަދި ކުރިއަށް އަންނަން އޮތް ޖީލުތަކަށް ވެސް މިރަށުގެ ކުރީގަ މީހުން ކުޅެފަހުރި ކުޅިވަރުތައް ފޯރުކޮށްދިނުން. އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ އެ ފޯރުކޮށްދީ އަދި އެ ފޯރިގަދަ ކުޅިވަރުތަކެއްގެ ގޮތުގަ މި މުޖުތަމަޢު ތެރެއިން އަލުން އެ އިއާދަވެގެން ދިޔުމަކީ އެއީ މި ފަދަ ޕްރޮގްރާމެއް އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދިޔުމުގެ އެއް މަޤްޞަދު ކަމަށް ވަނީ. އެހެންވީމަ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާއެކީގަ މި ބައިވެރިވަނީ މިރޭގަ މި ފުރަތަމަ މި އެންމެ ކައިރި ނައީމްބެ، ދެން އަޙްމަދު މޫސާ، ކައުންސިލްގެ ރައީސް. މި ދެ ބޭފުޅުންނަކީ ވެސް މި މިއުޒިކާ އަދި ސަގާފީ ކުޅިވަރުތަކުގަ، ކުރީގަ ކުޅެފަހުރި ކުޅިވަރުތަކުގަ ރާވާ ހިންގުމާ އަދި ކުޅުމުގަ ބައިވެރިވެފައިވާ ފަރާތްތަކެއް. އެހެންވީމަ އެބޭފުޅުންގެ ކިބައިން އަޅުގަނޑުމެން މިރޭގެ މި ޕްރޮގްރާމްގަ ސަގާފީ ކުޅިވަރުތަކާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް ލިބިގެންދާނެ. ކޮ މޫސަ، ހިނގާ ސުވާލުތަކެއް ކޮށްލަމާ. މިހާރު ފުރަތަމަ އަހާލައިވަނީ މި ކޮންކަހަލަ ކުޅިވަރުތަކެއްހޭ އޭރާ މިހާރުގެ މި ތަފާތު؟ ދެން އަހަރުމެންނަށް ވަރަށް އެބަ އަޑުއިވޭ، ނިޒާމް، މި އެއްކަލަ މި ޒަމާނުގެ މި ކުދިން އަހަރުމެން ކުޑައިރުގަ ކުޅުނު ކަހަލަ ކުޅިވަރުތަކެއް މިހާރު ނުކުޅޭ، ދުވަސްވީ މީހުން އެ ބުނާ އަޑުއިވޭ. އެހެންވީމަ ފުރަތަމަ ސުވާލު ގޮތުން އަޅުގަނޑު ކޮށްލާ ހިތްވަނީ މިހާރު މި ކުޅޭ ވޮލީއާ، ފުޓުބޯޅަޔާ، ފުޓްސަލްއާ، މިކަންކަން، މި ކުޅިވަރުތަކުގެ އިތުރަށް ކޮންކޮން ކުޅިވަރެއްހޭ ތިބޭފުޅުންގެ ޒަމާނުގަ ކުޅެ އުޅުނީ އީދު ފަދަ ދުވަސްތަކުގަ ނޫނިއްޔާ މުނިފޫހިފިލުވުމުގެ ގޮތުން ވެސް؟ ކޮން ބޭފުޅަކު؟ ޝުކުރިއްޔާ އިނގޭ. ދެން އަޅުގަނޑު ފުރަތަމަ ފަށާނަން މިއަދު. މި ހަމަ ހަގީގަތުގަ ވެސް އަޅުމެންނަށްވުރެ ދުވަސްވީ މީހުން ވެސް އެބަ ތިބި މިހާރު ވެސް މި ރަށުގަ ވެސް. ދެން އަޅުމެންގެ ދުވަސްވަރަށް އައިރު ވެސް މިހާރު މި އޮންނަހެންނެއް ނޫން މި ރަށްރަށް އޮންނަނީކީ. އަނެއް ވަރަށް ބޮޑަށް ޖަންގަލިކޮށް އޮންނާނެ، އަނެއް ބަނދަރެއް ވެސް ނޯންނާނެ. އެހެންވީމަ އޮންނަ ގޮތް ވެސް ވަރަށް ބޮޑަށް ތަފާތު. މިހާރު ކޮންމެ މީހެއްގެ އަތުގަ ފޯނު އޮވެގެން ފޯނު މުޅި ދުނިޔެ ބަލާލިޔަސް އޭރުގަ ތިބޭ މީހުން ނޯންނާނެ ކުރާކަށް މާ ބޮޑު ކަމެއް. ހަމަ ކޮންމެ ދުވަހަކު ވެސް ރޭގަނޑު ވެއްޖެ ކަރަންޓެއް ނޯންނާނެ، އަލިކަމެއް ނޯންނާނެ، ފުޅިބައްތި ދިއްލައިގެން އަތްބައްތި ހިފައިގެން އުޅޭނީ. އެހެންވީމަ ވަރަށް އަނެއް ހަގީގަތަށް ބުނާ ކަމަށް ވެއްޖެ އޭރުގެ ހާލަތާ މިހާރުގެ ހާލަތާ ވަރަށް ބޮޑުތަން ތަފާތުކޮށް މި އޮތީ. އެހެންވީމަ އޭރުގަ ކުޅޭ ކުޅިވަރުތަކާ މިހާރު ކުޅޭ ކުޅިވަރުތަކާ ވަރަށް ބޮޑުތަން އޭރުގަ ތަފާތު. މިސާލަކަށް ދަންނަވާ ކަމަށް ވެއްޖެ ފުޓްސަލްގެ ވާހަކަ ދެންމެ ބުނެ އޭރުގަ ހަމަ އޭރުގެ މީހަކު މިއަދު ނަގާފަ ފުޓްސަލްގެ ވާހަކަ ބުނެފި އެމީހުންނަށް ނޭނގޭނެ އެއީ ކޮން ތާކުން ކިހިނެއް ކުޅޭ ކުޅިވަރެއް ކަމެއް. އެހެންވީމަ އޭރުގެ ކުޅިވަރުތަކާ މިހާރު ވަރަށް ބޮޑުތަން ތަފާތު. އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިހާރު އެއްގޮތަކަށް ވެސް ނުފެންނަ ބައެއް ކުޅިވަރުތައް އެބަ ހުރި. އޭރުގަ އަޅުމެން ކުދިއިރުގަ ވެސް އަޅުމެން ކުޅެ އުޅުނު ކުޅިވަރުތަކުގެ ތެރެއިން. ރައީސް، އެންމެ ފުރަތަމަ މި އަޅެ ލިސްޓެއް ދެއްވަފާނަންތޯ އޭރުގަ ކުޅެ އުޅުނު ކުޅިވަރުތައް މިބުނީ މިހާރުގެ ކުދިންނަށް އާ ކުޅިވަރުތަކެކޭ މީ އެކަހަލަ ލިސްޓެއް ދެއްވަފާނަންތޯ؟ މިހާރު ހަމަ އެއްކޮށް އާ ކުޅިވަރުތަކެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ބަޅަދަނޑާ ކިޔާ ކުޅިވަރެއް އަޅުމެން ކުޅުނީ. ކަހާއިލި ކިޔާ ކުޅިވަރެއް އަޅުމެން ކުޅުނީ. އޮއްކޮބޭބެ ގޮންއަތުލި ކުޅުނީ. ދެން މިހެން ގޮސް އަނެއް ބަތްކޮޅަކާއިލި ކުޅުނީ. ބައިވަރު ކުޅިވަރުތަކެއް އެބަ ހުރި ހަމަ. ދެން އެހެން އެ ދުވަސްވީ މީހުންނާ ވެސް ވާހަކަ ދައްކާލީމަ އެނގޭނެ މީ. އެކަމަކު މި ލިސްޓު ކިޔާލިއިރު ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭ މިހާރު ވެސް ކުޅޭ ކަމަށް ވެއްޖިއްޔާ ހަމަ ފޯރި ހިފައިގެން ރަނގަޅަށް ކުޅެވޭނެ ކުޅިވަރުތައް ބައެއް ކުޅިވަރުތައް އެބަ ހުއްޓޭ. އޭގެ ތެރެއިން މިހާރު އެއްކޮށް ނެތި ގޮއްސަ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވެއްޖިއްޔާ ކަހާއިލި ވެސް އެއީ ހަމަ މިހާރުގެ ވެސް ހަމަ ފޯރީގަ ކުޅެލެވިދާނެ ކުޅިވަރެއް. އެކަމަކު މިހާރަކު އެ ކުޅިވަރު އެއްކޮށް ހަމަ ނެތިގެން ގޮއްސަ އޮތް ކުޅިވަރެއް. ބަޅަދަނޑާ ކަހަލަ ކުޅިވަރުތަކަކީ ހަމަ ވަރަށް ފޯރީގަ ކުޅުނު ކުޅިވަރުތަކެއް. މިހާރު އެއްކޮށް ގޮއްސަ އޮތް ކުޅިވަރެއް. އަނެއް ބަތްކޮޅަކާއިލި އެއްޗިއްސަކީ ހަމަ ވަރަށް ފޯރީގަ، ވަރަށް ވަރުގަދަ، ފިޒިކަލީ ވަރަށް ވަރުގަދަ ކުޅިވަރެއް އެއީ. އެކަމަކު މިހާރު އޭގެ އެ ކުޅިވަރެއްގެ އެއްވެސް ކަހަލަ ނިޝާނެއް ވެސް ނެތް ކުޅިވަރުތަކެއް އެއީ. މިހާރު ބަޅަދަނޑާގެ ވާހަކަ މި އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް އަޑެއްވެސް ނާހަން ބަޅަދަނޑާ. ދެން އެ ލަފްޒަށް ބަލާއިރު ހީވަނީ ބަޅު ދަނޑިއެއްގެ ވާހަކަ ދައްކާހެން. ދެން އަޅުގަނޑަކަށް އޭގެ މާބޮޑު މައުލޫމާތެއް ނެތް. އެހެން ނަމަވެސް މި ފުރަތަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި ހަމަ މިހާރު އެއްކަލަ، މިހާރު މި ކުޅޭ މުބާރާތްތަކާ އެއްގޮތަށް ހަމަ ގެންދެވިދާނެހޭ އެހާ ފޯރި ގަދަކޮށް ޓީމެއް ދެ ޓީމު ބައިވެރިވެގެން މިހާރު ބަޅަދަނޑާ ކޮންކަހަލަ އެއްޗިއްސެއްހޭ ބޭނުންވާނީ ބަޅަދަނޑާ ކުޅެން؟ މި އޭރުގަ މިދެންނެވީ މިހާރާ ވަރަށް ބޮޑަށް ވަސީލަތް ވެސް މަދު ދުވަސްވަރެއްވީމަ ހުންނާނީ މުޅިން ވެސް އަޅުމެން އަތުގަ އޭރުގަ ހުންނަ އެއްޗިން ދޯ ކުޅޭނީ. އެހެންވީމަ ބަޅަދަނޑާ ކުޅެން ބޭނުންވާނެ މައިގަނޑު އެއްޗިއްސަކީ ތިން ދަނޑި. ދެން އެ ތިން ދަނޑި އައްސާލާނެ ރޯނުކޮޅެއް ބޭނުންވާނެ. އެ ނިމުނީ ކުޅެން ބޭނުންވާ ވަސީލަތް. އެ ހޯދަން ޖެހޭ އެއްޗިއްސަކީ ތިން ދަނޑިއާ އަނީ ރޯނުކޮޅަކާ ހޯދީމަ އެއޮތީ އެ ނިމިފައި. ދެން ތިން ދަނޑި އާންމުގޮތެއްގަ އަޅުމެން އޭރުގަވެސް ކުޅެނީ މަގުމަތީގަ. ދެން މަގުމަތީގަ ކުޅާމެން މިރަށު ކުއްޖެއް ވެއްޖިޔާމަ އެނގޭނެ އޭރުގަވެސް އެ ހުރި މަގުތައް މިހާރުވެސް މި ހުރީ. އެހެންވީމަ ބޮޑެތި މަގުތައް ކަމަށް ވެއްޖިޔާ މިސާލަކަށް މި އަނބުގާދަ، މި ދެން އެ ދިޔަ ގޮތަށް ގޮސް ރަށްދެބާ މަގު. ދެން މައިގަނޑުކޮށް ދެޔަވަރު މީހުން ކުޅޭނީ ދެކޮޅުގަ. އޭރުގަ އޮންނަ ސަގާފަތަކީ ވެސް އެއީ ދެޔަވަރު މީހުން ކުޅޭނީ ދެކޮޅުގަ. އަނީ ބޮޑޭލު މީހުން ކުޅޭނީ އަނބުގާދަގަ. ދެން އަނީ މިޔަވަރު މީހުން ކުޅޭނީ މިކޮޅު މި ހާޑު މަގުމަތީގަ. ދެން މި އޮފީސް ކުރިމަތީ. ދެން މި ދެކޮޅު މީހުން ކުޅެ އުޅޭނީ މި ދެތަނުގަ މައިގަނޑުކޮށް. ދެން އަޅުމެންނަކީ ބޮޑޭލު ކޮޅު މީހުން ވީމަ އަޅުމެން އުޅޭނީ މުޅިންވެސް އެ ސަރަހައްދުގަ. މި ބަޅަދަނޑާ ކުޅެން ބޭނުންވަނީ މިދެންނެވިހެން ތިން ދަނޑިޔާ ރޯނުކޮޅަކާ ބޭނުންވަނީ. ދެން އޭރެއްގަ އެވަގުތެއްގަ އަނެއް ހާޒިރުވެ ތިބި ހަމަ ހުރިހާ އެންމެން ވެސް އާންމު ގޮތެއްގަ އެ ކުޅޭނީ އީދު ދުވަސްތަކުގަ އަނެއް އެ ބަޅަދަނޑާ އެއްޗެހި ކުޅޭނީ. ރޭގަނޑުގަ ވެސް ކުޅޭނެ ހަނދުވަރު އޮންނަންޏާ. ކިހާ މީހުންނަށް ބޭނުންވާނެ ކުޅެން؟ އޭގެ އަދަދު ގިނަވުން މަދުވުމުގެ މައްސަލައެއް ނޫން، އެހާ ބޮޑުތަން މަދު ނުވާ ކަމަށް ވެއްޖިއްޔާ. މި އަދަދު ހަމަ އޮތްވަރަކުން ބަހާލާނެ. މިސާލަކަށް ބަޔަކަށް 10 ވަރަކަށް މީހުން ވިޔަސް ވެސް ބަޅަދަނޑާ ކުޅެލެވޭނެ. 20ކަށް މީހުން ތިބެގެން ހަމަ ބަޅަދަނޑާ ކުޅެވޭނެ. ކޯރީގެ ވަރަށް ބާރުގަދަ. މި ބަޅަދަނޑާ ކުޅެން ހަމަ ފުރަތަމަ ކުރާ ކަމަކީ ހަމަ މީހުން މި ތިން ދަނޑި ހިފައިގެން އައިސް، އެކަށީގެންވާ ދުރުމިނެއްގަ ތިން މީހުނަށް އެއްވެސް ވަރަކަށް ދަތިކަމެއް ނެތި ތިބެވޭހާ ދުރުމިނުގަ ތިން ދަނޑި ޖަހާނީ ތިން ފައި އުނދުނި ގޮތަށް ވާ ގޮތަށް. ޖަހާފަ މަތި އެއްކޮށްލާ ދަނޑިތަކުގެ މަތީކޮޅު ބަނދެލާ ބަންދާނެ. އޭރަށް އެއްކަ ދަނޑިތައް މި ލޫސްވެގެން ވެސް އަތަކަށް ހިނދާނެ. ބުޑި ތިން ދިމާލަކަށް އެއްވަރަށް ވާ ގޮތަށް ތިނެސްކަނަށް ވާ ގޮތަށް އަނެއް ތިން ދަނޑި ޖަހާފަ މަތި ބަނދެލާ. ބިމުގަ ހަރުކޮށްފަތަ؟ ބިމަށް ހަމަ ޖަހާ ވަރުގަދަ ދަނޑިތައް ޖަހާފަ ހަރުކޮށްފަ ހުންނާނެ ދޯ؟ ދެން އެ ދަނޑިއަކީ ވެސް އެއްވެސް ކަހަލަ ބާރެއް އަރާނެ ދަނޑިއެއް ނޫން. ދެން ދެބަޔަށް ބަހާލަން އެއްބަޔަށް ދެން ހަދާނީ އޭގެ ގާތްގަނޑަކަށް 3 ވަރަކަށް ފޫޓު ދުރުގަ އަޅާނެ ގެތަކެއް. މި އާންމު ގޮތެއްގަ މިހާރު ކުދިންނަށް އެނގޭނެ ކޮރަނގި ކުޅޭ ކަހަލަ ކޮރަނގި މިއަޅާ އެ ކޮރަނގި ކޯއްޗެއްބާ މިހާރު ކިޔާ އުޅެނީ؟ ހަމަ ކޮރަނގި. ކޮރަނގި ކުޅޭ ގޮތަށް، ކޮރަނގި ކުޅޭ ގޮތަށް އަޅާ ގެއެއް އަޅާނެ. އެއީވެސް މަގުގެ ގާތްގަނޑަކަށް ފުޅާމިނުގަ ދެއަރިމަތިން މީހުންނަށް ކިރިޔާ ހިނގާލެވޭ. ފާރުގަ ވެސް އަދި ބިތެއް ހުއްޓަސް އެ ބިތުގަ ނުޖެހޭ، އެ އަރިއަކަށް މީހަކު ވެއްޓެން ދިޔަސް ވެސް ނުޖެހޭހާ ދުރުމިނުގަ ގެ އަޅާފަ އިންނާނެ. އޭގެ ކޮންމެ ރޮނގެއްގަ ބައިގަ ތިބި، އެއްބައިގަ ތިބި މީހުންގެ ތެރެއިން ތިން މީހުން ހުއްޓެމުން ދާނެ. ތިން މީހުންނެއް ތިބޭނެ. ކޮންމެ ރޮނގެއްގަ؟ ކޮންމެ ރޮނގެއްގަ. ދެން އެހެން ގޮއްސަ އެންމެ ފަހަތު ރޮނގާ ހަމަޔަށް ދާހާ މީހުން ނެތީއަކަށް ފަހަތު ރޮނގަކު މީހުންނެއް ނޯންނާނެ. އަދި ދެ ރޮނގުގަ ވެސް މީހުން ނެތި ހިނގާދާނެ. ޔައުނީ ތިން ރޮނގުގަ ވެސް މީހުން ނެތި ހިނގާދާނެ. އެހެން ހައެއްކަ ރޮނގު އިންނާނެ މި ބުނާ މި ގޭގަ. ދެން އެންމެ ފަހަތުގަ ހުންނާނެ ބަތްކޮޅު ނަގާ ގެޔޭ ކިޔާނެ. ބަތް ކައްކާ ބަ. އެއްވެސް އެއްޗެއް ނޫން. އަދި ގެޔަށް ދެވުނީމޭ ބަތް ނެގުނީ. އެ ވާހަކައިން ކާމިޔާބުވީ. ކާމިޔާބު، އަދި މުޅިން ކާމިޔާބެއް ނޫން. ކުޅެން ފެށުމުގެ ކުރިއަށް ފުރަތަމަ ހަދަން ޖެހޭ ގޮތަކީ ދެބަޔަށް ބަހާލާފަ އެއްކަޔަ ތިން ދަނޑީގެ ކޮންމެ ތިން ދޭތެރެ އިންނާނެތަ ދޯ؟ އެ ތިން ދަނޑި ޖަހާފަ އިންނައިރު ތިން ދޭތެރެ އިންނާނެތަ؟ ތިން ދޭތެރޭގެ މެދުގަ އަނެއް ހުއްޓޭނީ އެއްބައިގެ މީހުން. މި މެދުގަ ހުއްޓުނީމަ އެބައިގެ މި މެދުގަ ހުއްޓޭ ޓީމުގެ މީހުން ތިބޭނެ އެއްކަޔަ ރޮނގުތަކުގަ ވެސް. ބާކީ ތިބޭ މީހުން ތިބޭނެ އެއްކަޔަ ރޮނގުތަކުގަ. ތިން މީހުން ތިން މީހުން ތިބޭނެ. ތިނަކަށްވުރެ ގިނަ މީހުންނަކަށް އޭގެ ރޮނގަކަށް ނޭރޭނެ. ދެން އަނެއް މެދުގައި ހުއްޓޭ ކޮންމެ މީހެއް ކައިރީގަ، ކޮންމެ މީހެއްގެ ދެފަރާތުގަ ހުއްޓޭނެ އަނެއްބައިގެ މީހަކު. އިދިކޮޅު ބައިގެ މީހަކު. އެމީހުންގެ ޓާސްކަކަށް އޮންނާނީ މީ އެ ތިން ދަނޑި ދޭތެރޭގަ އިންނައިރުގަ މިގޮތަށް ތިން ރޮނގުވެސް އަޅާފަ ހުންނާނެ. މިގޮތަށް ރޮނގުވެސް އަޅާފަ ހުންނާނެ. ރޮނގުމަތީގަ ތިބެން ވާނެ. ރޮނގުން ކަޓާގެން ނުވާނެ އެކަކުވެސް. ރޮނގުން ކަޓައްޖިއްޔާ އަތް ނުވަތަ ފައި ލެވޭނެ އަނެއް ދެފަރާތުގަ ތިބޭނެ. މެދުގަ ހުންނަ މީހާގެ ދެފަރާތުގަ މިތިބޭ ދެމީހުން ދަނޑިން ބޭރަށްވެސް ފައި ގޮސްގެން ނުވާނެ. ދަނޑި އެތެރޭގަ ފައި ހުންނަން ވާނެ. އެތަނުގަ ހުރެފަ މެދުގަ އިންނަ މީހާ އަތުގަ ނުޖެހި ދެމިގަންނަން ޖެހޭނެ އެތަނު. ނުވަތަ ފައިގަވެސް ޖެހި ނުލާ ދެމިގަންނަން ޖެހޭނެ. އެއީ ކުރަންޖެހޭ މަސައްކަތެއް. ދެން ހަލުވި ވެގެން ދެމިގަންނަން. އެކަކު ދެމިގަންނަން ހިފާއިރަށް އަނެއްފަރާތު ހުންނަ މީހާވެސް ވަރަށް ފަސޭހަވާނެ ދެމިގަންނަން. އެކަކު ބަލަހައްޓަން އަބަދުވެސް މި ޖެހެނީ ދެފަރާތުގަ ތިބޭ ދެމީހުން. އެހެންވެ ވަރަށް އުނދަގޫ ވާނެތަ މި އެއް ޒޯނުން މީހުން ދެމިގަންނަން ހިފާއިރުގަ އަނެއް ޒޯނުގަ ތިބޭ މީހުން ވެސް ކުޅޭނެތާ. އޭރަކު އެއްކަ އެޔެއް މިއެއް ނޭނގޭ ގޮތަކަށް ހަމަ ދެމިގަނެވޭނެ. ވަރަށް ފަސޭހައިން ދެމިގަނެވޭނެ. މިހާރު އެއް ޓީމުގަ ތިބޭނެ ތިން ކުޅުންތެރިންނެއް. އަނެއް ޓީމުގަ ހަ ކުޅުންތެރިން ތިބޭނެ. އެހެންވެ ހަ މީހުން ބަލަހައްޓަން ޖެހޭނެ އެއްކަލަ. ތިން މީހުން. އެކަމު މީހަކު ބަލަހައްޓަން ޖެހެނީ ދެ މީހުން. ދެ މީހުން. މީހަކު ބަލަހައްޓަން ޖެހެނީ ކޮންމެ ދެ ދަނޑި ދެފަރާތު. ތެރޭގަ ހުންނަނީ އެކަކޭ، ދެފަރާތުގަ ހުންނަ މީހާއެއް. ދެފަރާތުގަ ހުންނަ ދެ ދަނޑި ކައިރީގަ ތިބޭތާ ދެ މީހުން. ދެން ބާކީ ތިބޭ، އެ ދެފަރާތުގަ ތިބޭ މީހުން ބާކީ ތިބޭ ޓީމު އޮންނާނެ ހަމަ މި ބޭރުގަ ތިބޭނީ. ވަކި ޒޯނެއްގަ. ވަކި ޒޯނެއްގަ ތިބޭނީ. އެމީހުންނަށް އާދެވޭނީ މި ދެފަރާތު ތިބޭ މީހުންގެ ތެރެއިން މީހަކު ދެމިގަތީމަ އެތަނަށޭ އަނެއްކާވެސް ވަދެވޭނީ. ދެން ބާކީ ތިބޭ މީހުން މިބުނާހެން ތިބެނީ ތިން ދަނޑި، މި ރޮނގުމަތީގަ ތިން މީހުން ތިބިކަމަށް ވެއްޖެ. މި ދަނޑި ކައިރިން ދެމިގަންނަ މީހާ ކުރަން މިޖެހޭ ކަމަކީ އަނެއްކާ އެއްކަލަ ތިން މީހުންގެ މީހަކުވެސް އަތުގަ ފައިގަވެސް ނުޖެހި، ދެވަނަ ގޮޅިއަށްވެސް ދާންވީ، ތިންވަނަ ގޮޅިއަށްވެސް ދާންވީ، ހަތަރުވަނަ ގޮޅިއަށްވެސް ދާންވީ. އޭނަ ހަ ގޮޅި ކަޑަތުކޮށްފަ އެމީހާ ގޮސް ފަހަތުން ބައިން ހިފައިގެން އަނެއްކާ އަންނަންވީ އެނބުރި ބޭރަށް ނިކުންނަން. އިހު އައި ގޮތަށް. އިހު ދިޔަ ގޮތަށް. އޭރަށް އެއްކަ ކުރިމަތިން އަބަދުވެސް އެއްކަ ދެދަނޑި ކައިރިން މީހުން ނެއްޓިގެން އަންނަ ވަރަކަށް މި ރޮނގުމަތީގަ ތިބޭ މީހުން ދެފަރާތުން އަންނަ މީހުންނަށް ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. އެއްފަރާތު، ފަހަތުން އަންނަ މީހުން ވެސް މިގެއަށް އައިސް އެމީހުންނަށް ޕޮއިންޓެއް ލިބޭނެ. އެމީހުންނަށް ދަނޑެއް ލިބުނީ. އޭރަށް މިތަނުން ނުބައި ހުރި މީހަކީ އެބަ ދިރޭ. އެހެންވީމަ ކުރިއަށް އަނެއް ވާހަކައަކީ މި ކުރިމައްޗަށް އަލުން ނުކުންނާށޭ ޖެހޭނީ. ކުރިމައްޗަށް އަލުން ނުކުންނާށޭ ޖެހޭނީ ހުރިހާ ގެއެއް. އެ ހިސާބުން އަނެއް ކާމިޔާބު އެ ހިސާބުން ޕޮއިންޓެއް ލިބުނީ. ކާމިޔާބު ޕޮއިންޓެއް ލިބުނީ. އޭރަށް އެއްކަ ކުރީގަ މި ނުބައިވެފަ ހުރި މީހެއް ވެއްޖެ އަނެއްކާ އިންނާނެ ދިރިފަ. ދެން ކިހާ އިރެއް ވަންދެން ކުޅެނީ ގާތް؟ ވަރުބަލި ވަންދެން؟ ދެން ހަމަ އޭރުގަ މި ބުނާހެން ހަމަ ދެން ކުޅޭނެ ވަރަށް ގިނަ އިރު ވާ. ދެން އެހެން ވަކި ދެބެން އާންމުގޮތެއްގަ ބަހާނެ ގިނަ ޓީމުތަކެއް އޭރުގަ ބައިވެރިވެގެން އެ ޗެމްޕިއަންކަން ހޯދާ ގޮތަށް މިހާރު ފުޓްބޯޅަ މުބާރާތް އެއްޗެއް މި ހިނގާ ގޮތަކަށް ނޫނޭ ހަމަ ދެ ޓީމެއް އޮންނާނެ. މިހާރު ބައިވަރު މީހުން ވިޔަސް ލާނީ އެއްކަ ދެ ޓީމަށް. އަނެއްކާވެސް ދެ މީހުން އައިމަ ދެ މީހުން ވަރަށް އަޅުވާލާފަ އެކަކު ނަގާ އަނެކަކު ނަގާނީ އެގޮތަށޭ ދާނީ. ހަމަ ދެ މީހުން ދެ މީހުންނަށޭ ދާނީ. އެހެންވީމަ ތި ހަމަ ވަރަށް ފޯރިގަ ކުޅެވިދާނެ އެއް ކުޅިވަރެއް. ދެން އަޑު އިވިއްޖެ ކަހާލީގެ ވާހަކަ. ދެން އަހާލާނަން ނައީމްބެ ގާތުގަ އަހާލާނަން ކަހާލި އެ ކޮން އެއްޗެއް ކަހާ ވާހަކަތޯ އެ؟ ކަހާލިއަކީ ފުރަތަމަ ކުޑައީދު ދުވަސް ކަމަށް ބަލާއިރު، ކުޑައީދު ދުވަސް ވެއްޖެއްޔާ ރަމަޟާން މަހުގެ ފަހު ނިމުމާ ހަމަޔަށް ދިޔައިމަ ގާތްގަނޑަކަށް 29 ހިސާބަށް ދާއިރު ދެން ކަނޑާނީ ބޮންތި. ބޮންތި ކަނޑާގެން ސުވާ ވިޔާނެ. ސުވާ ވިޔާނީ ދެ ފަންވަތް، ތިން ފަންވަތް، ހަތަރު ފަންވަތް ގޮތަށް ދެން ސުވާ ވިޔެފަ އެ ހުންނާނެ އެއްކޮށްފަ ގާތްގަނޑަކަށް 100 ވުރެސް ގިނަ ސުވާ ހުންނާނެ ވިޔެ ބަހައްޓާ. ބަހައްޓާ ދެން އީދު ދުވަހު އީދު ނަމާދުން ފައިބައިގެން އޭރު ގޭގޭގަ ސޮލާތް ކިޔާނެ. ދެން އޭގަ އެއަށް ފަހު ގޭމް ކުޅޭނީ. އެންމެ ފުރަތަމަ ކަމަކަށް އެކަން ކުރާނެ. ދެން ކުޅެން ގޮސްފަ މި ހަދާ ގޮތަކީ ގާތްގަނޑަކަށް ބުނާނަމަ، 15 ވަރަކަށް 12 ވަރަކަށް ފޫޓުގެ ވައުގަނޑެއް ހޯދާނެ. އެ ރޯނަ ކަމަށް ވިޔަސް ދެން ވާހަކަ މިހާރު ކަމަށް ވެއްޖެ ދެން ހެދެން ކަމަށް ކިޔަސް އޯކޭ. އެ ހޯދާގެން ހަދާނެ ގޮތަކުން ދަނޑިބުރިއެއް މިހާކަށް އޭގެ އެއްކޮޅު އެ ވާ ބައްދާފަ ބިމަށް ޖަހާނެ. ބިމަށް ޖަހާނީ ކުޑަކުޑަކޮށް އަޑިކޮށްލާ ވަޅުކޮޅެއް ވާ ގޮތަށް އަޑިކޮށްލާފަ އިންނަ ތަނަކަށް އެ ޖަހާނެ. ޖަހާފަ ދެން ސުވާތައް ބަހައްޓާނީ އޭގެ އެއްކައިރީގަ. އަނެއް އެއްކަ ވަޅުގަނޑު މެދަށް ލާނެ ހާއްސަކޮށް ތިނެތި. އެ ކޮން ތިނެތި؟ އެއީ ދެން ތިން ބިހި. އެ ނަން ދީފަ ހުންނަ ބިހިގެ، ތިން ބިހިގެ ގޮތަށް. ދެން އެ ވާގަނޑު ހިފާކަށް ވަކި މީހެއް ނުހުންނާނެ ކަނޑައެޅިފަކައި. އަމިއްލަ އިހުތިޔާރުގަ ފުރަތަމަ މީހާ ހިފާނެ. ހިފީމަ އެމީހާ ހުންނަން ޖެހޭނެ އެކަ ސުވާތައް ހުންނަ ފަޅި ނޫން އަނެއް ފަޅިއަށް ވާގަނޑު ކޮޅު. ދަމާ. ވާގަނޑު ކޮޅުގަ ހުންނަން ޖެހޭނެ. ދެން އޭގެ ކޮޅުގަ ގޮށެއް ޖަހާފަ، ގޮށް އަތުގަ އަޅުވާލައިގެން ވިޔަސް ނޫނީ ދަނޑިކޮޅެއް ލާފަ، ދަނޑިކޮޅެއް އަތު ލާގެން ވިޔަސް އެތާގަ ހުންނަން ޖެހޭނެ. ހުރީމަ ދެން މި ވާގޮތަކީ ފަހަތުގަ އެންމެން އެތުރިފަ ތިބޭނީ. އެކަކު ދާނީ ކަހާލަ، ދެން ހުރިހާ މީހުން ތިބޭނީ ކަހާލަ ސުވާ ނަގަން ތައްޔާރުވެ. ދެން ތިބި ހުރިހާ މީހުން. ކިހިނެއް ކަހާނީ؟ ދެން އެ ކަހާ ގޮތަކީ އޭރުގަ ވެއްޖެ ކަނބުލުގެ ނުވަތަ މަޅުގަނޑެއް މިހާ ކަހާ ގާތްގަނޑަކަށް މުށެއްހާ ވަރަށް 2 ފޫޓެއްހާ ވަރުގެ މަޅުގަނޑަކުން އެއްކަ އެއްޗިތި މިތަ ބަހައްޓާ ގާ އެއްޗި އަހަރުމެން ކަހަމުންތާ. ގާތައް. ގާތައް. ބޯންގަނޑު މައްޗަށް ކަހަމުން އެގޮތަށް މި އޭތި ކަހާލާނީ ދެފާ އަނެއް މި މުދުގަނޑު ދެފާ ދޭތެރޭގަ ފޮނުވާލާނެ. އެގޮތަށް މި ފޮނުވާލާނެ. ފޮނުވާލީމަ ދެން ވާގޮތަކީ ދެން ކާރީގަ ތިބޭ މީހުން އެއްކަ އެއްޗިތައް ނަގާނެ. ސުވާ. އޭރު ކޮބާ ވާގަނޑު ހިފަހައްޓާ؟ ވާގަނޑު މީހާ އޭރު އެ ދަނޑިވަޅުގަ އެ މީހާ ދުވެފަ އައިސް އެކަ ކަހާލި މީހާގެ ފައިގަ ވެސް އޭނާގެ ފައިން ޖެއްސިދާނެ. އެހެންކަމުން ވެއްޖެވާ ދެން ވާގަނޑު ހިފަން ދާން ޖެހޭނީ އަނެއްކާވެސް އެ ފައިގެ ޖެހުނު މީހާ. ނުބައިވި މީހާ. ދެން އެބުރަކު އެކަ ދުވުމެއް ނެތް. އެހެންވީމަ އަނެއްކާ ޖެހޭނެ އަލުން ހަމަ ހުރިހާ އެއްޗެއް އެއްކޮށް. އެއްކޮށްލާނެ ދޯ؟ އެއްކޮށް. ދެން އޭގެ މި ވާގޮތަކީ ދެން ކަހާލަފަ ގިނަ ފަހަރަށް އެމީހުންނަށް ލަތެއް ނުވާނެ. ކަހާލަފަ އެމީހުން ދެމިގަންނާނެ. ހަލުވި ވާނެ. ހަލުވި ވާނެ. އެހެންވީމަ ދެން މި ވާގޮތަކީ އެއްކަ ވާގަނޑު ހިފާގަ ހުންނަ މީހާ ދެން ބަލާނީ އެއްކަ އިންނާނެ ދޯ ވަޅުގަނޑު ފުރަތަމަ ބާވާފަ އިންނާނެ ތިން ބިހި އުސޫލު ބާވާފަ ތިން ސުވާ. އޭތި އެތަނުން ކަޓުވާނުލާ ބޭއްވޭތޯ. ދެން ބައެއް މީހުން މި އަތުގަ ހުންނަ ސުވަލު އޭގެ ޖަހާ އެވެސް ބުރުވާލަން އުޅޭނެ. ނޫނީ އެއްކަ މީހާ ކޮއްޕާލާފަ ފާން ޖަހާ ބުރުވާލަން ވެސް އުޅޭނެ. ތެރޭ އެއްކަ އަނެއް ފާން އެއްލާނެތާ. އެހެން ގޮސް އެއްކަލަ އެއްޗެއް އެތަނުން ކަޓުވާލެއްޖެ. ކަޓުވާލެއްޖެ ދެން މީހާ ހުންނާނެ ހަމަ ހުސް ވާގަނޑަށްތާ. ސުވަލެއް ވެސް އެކެއްޗެއް ނެތް. އެކެއްޗެއް ވެސް ނެތް. އެ މީހާ އެހެރީ މީހާ ހުސްވެފަ. އެހެންވީމަ މިހާރު އެހެރީ އެކަ ތެޅުމުގެ މަގުމައްޗަށް އެކަ ސުވާތައް މި ނަގަނީ އޭނާ ގާގަ ޖަހަން. އެކަ އެތިކޮޅު ހުސްވީމަ ދެން އެ ވާގަނޑު ހިފަހައްޓައިގެން ހުންނަ މީހާ ސަލާމަތަކަށް މި ކުރަން ޖެހޭ ކަމަކީ ގާތްގަނޑަކަށް އެކަ މި ކުޅޭ ސަރަހައްދުގެ ދުރުގަ އިންނާނެ ގާތްގަނޑަކަށް ބުނަންޏާ ހަމަ 300 ފޫޓު ދުރު އިންނާނެ ކޮންމެސް ޕޮއިންޓެއް. ފާހަގަ އިންނާނެ. ފާހަގަ. އެ ފާހަގައިގަ އަތްލަން އެ މީހާ ދާން ޖެހޭނީ ވާގަނޑު ދޫކޮށްލާ. އެގޮތަށް ގޮސް އެތާ އަތްޖެހުނީމަ އެ މީހާ މިނިވަންވީ. އެހެން ނޫނީ ހަމަ ސުވަލުން ތަޅަމުން ތަޅަމުން ދެން ހިނގަމުން ދާނެ. ވާގަނޑު ދޫކޮށްލާ ހިސާބަށް ސުވަލުން ތެޅޭނެ ވާ. ވާގަނޑު ދޫ ނުކުރިޔަސް އެތަން ހުސްވީމަ. އެތަން ހުސްވީމަ އޭނަގެ ކޮންޓްރޯލް ދަށުގަ އެއްވެސް ސުވަލެއް ނެތް ހިސާބަށް ދިޔައީމަ ދެން ތަޅަން ފަށާނެ. ދެން ހަމަ ތަޅާނެ ވާ. ދެން ވަކި ތަނެއް ނުބަލާނެ. ދެން ހަމަ ސުވަލުން ތަޅަން ޖެހޭނެ، އަތަކުން ނުޖެހޭނެ. އަތަކުން ނުޖެހޭނެ. ސުވަލުން ޖަހަން ޖެހޭނެ މީހަކާ. ދެން އެހެންވީމަ އޭރު މުސްކުޅިން، އޭރުގެ މުސްކުޅިން އިންނާނެ އެކަ ސުވާ ވިޔާއިރު ފަހަކަށް އޭގެ ތެރެއަށް ގާކޮޅު ގޮބޮޅި އެއްޗިހި ލާގެން ވިޔަ. އެއީ އަސްލު މުޅިން މަނާ. ވަރަށް ނުރައްކާ ކަމެއް. މުޅިން މަނާ ކަމެއް. ކަން ކޮށްގެން އޭގެން ޖަހާގެން އަނިޔާ ކުރަން ނޫން މި. އަނިޔާ ނުވަތަ މަޖާ ކުރަން ނޫން މި. އެ މި ކުޅިވަރު. މިހާރު އެހެން ތި ކުޅިވަރުގަ މި އޮންނަނީ އެކަކާ ދެން ތިބި އެންމެންނާ ތަނެއް. އެންމެން. ދެން ނައީބޭ ފާހަގަކޮށްލީ މިހާރު ވާގަނޑު ހިފަހައްޓާގެން ހުންނަ މީހާ، ހިފަހައްޓާގެން ހުއްޓާ ކަހާލާ މީހާ، ކަހާލާ ބޮނޑީގަ ބައެއް ހަލުވި މީހުން އައިސް އެއްކެ ބިހިތައް ވެސް ބުރުވާލާނެ. އެހެންވީމަ ހަލުވި މީހާ ވާގަނޑުގަ ހިފައިގެން ހުރިއްޔާ އެހެން ބުރުވާލައިފިއްޔާ އޭނަ ކޮންޓްރޯލް ދަށަށް އެއްވެސް ސުވަލެއް ނުގެނެވޭނެކަން އޭނަ އެނގެންޏާ ހަމަ އެހުރި ތަނުގަ ހުރެފަ ވާގަނޑު އެ ދުވާ ކޮޅު ނޫން އަނެއް ކޮޅުގަ އެކަމަ އޭނަ ހުންނާނެ. ސުވާތައް ކަހާލާނީ އޭނަ ދުވަން ޖެހޭ ކޮޅަށް. ސުވާތައް ކަހާލާނީ އާންމުކޮށް ދުވަން ޖެހޭ ކޮޅަށޭ. މިހާރު މިކޮޅުގަ ޕޮއިންޓު ޖަހާފަ ހުރިއްޔާ، މިކޮޅުގަ ޕޮއިންޓު ޖަހާފަ ހުރިއްޔާ، މިކޮޅަށޭ ސުވާތައް ކަހާލާނީ. އެހެންވީމަ އޭނަ ހުންނާނީ އެކޮޅުގައި. އެހެންވީމަ ސުވާތައް އެއްކެ ނެގޭ މީހުން ކައިރިން އޭނަ ދުއްވާ ގަންނަން ވެސް ޖެހޭނެ. އެހެންވީމަ އަނެއް ހަލުވި މީހުން ހަދާނެ މި ބުނި ގޮތަށް. ވާގަނޑު ހިފައިގެން ހުރެފަ ހަމަ ކަހާލާ ދެތިން ސުވަލަކުން ޖަހާނެ. ރައްކާވާނެ، ރައްކާވެގެން ގޮސް އޮންނާނެ އެއްކެ ޕޮއިންޓުގަ އަތްލާ. އެހެންވީމަ މީ ވަރަށް ހަމަ އަނެއް ފޯރިގަދަ ކުޅިވަރެއް ގޮތަށް. ދެން އޭގެ ކުޅޭ ތަނުން އަނެއް ޕޮއިންޓު ލިބޭ ގޮތެއް އެއަކު ނޯވޭ. އޭގެ މި ވާގޮތަކީ ޕޮއިންޓު ބަލައިގެން އެއްވެސް ކުޅިވަރެއް ނުކުޅޭ. ދެން ކާކު ތީގެ އަނެއް މިހާރު މައްސަލަ ޖެހޭނެ ދަ ބައެއް ފަހަރު؟ އެކަހަލަ އެއްވެސް މައްސަލަ ނާންނާނެ. މައްސަލަ ނާންނަ ގޮތަކީ އެކަ އެ މީހާ ފާހަގަ މި ޖަހާފިއްޔާ ދެން އެ މީހާ ޖެހޭނެ. ދާން ދާ. މިހާރު ބައެއް މީހުން ބުނަފާ ނުޖެހޭ. ޖެހިއްޖިއްޔާ އެނގޭނެ ހަމަ. ޖެހިއްޖިއްޔާ. ލައްކަކަށް ވާގަނޑު ހިފަހައްޓާ ހުރެ މި ފާހަގަ ހަމަ ޖަހާއިރު ފެންނާނެ ދޯ ހުރިހާ. އޭގެ ރެފުރީންނެއް ނުތިބޭނެ. ދެން ޖެހޭނެ އެ ބަޔަކު ހަމަ އޭރުގަ ދެން ނުތިބޭ މި ކުޅިވަރުތައް ކުޅޭއިރު ރެފުރީންނެއް. ކުރީގަ ބުނޭ. މިހާރު ކުރީގަ ބުނޭ ބަޅަދަނޑާގަ. ބަޅަދަނޑާގަ ނުތިބޭނެ ރެފުރީން. ރެފުރީން އޭރު ކުޅޭ ކުޅިވަރެއްގެ އެއްވެސް ކަހަލަ ކަމެއް ނޯންނާނެ. ކަމަ، އަނެއް، މިރޭ އެހެންވީމަ އަހަރުމެންނަށް ކޮންމެ ގޮތެއް ވެސް ދެ ކުޅިވަރުގެ މައުލޫމާތު ލިބިއްޖެ. ވަރަށް ބައިވަރު މައުލޫމާތު މި އެ ކުޅިވަރަށް އަޅުގަނޑުމެންނަށް މި އަޑުއަހާލިއިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ ސިފަވެގެން ދިޔައީ، ކުރީގެ ބައިބަލާއަކީ ވަރަށް ކުރީ ޒަމާނަށް ކުޅިވަރެއް. އެއަށްވެސް ހަމަ ކުދި ކުދި ބަދަލުތަކެއް ގެނެސްގެން، އެ ގަވާއިދުތަކެއް ގެނެސްގެން މިހާރު ވަރަށް ފޯރިގަދަ ކުޅިވަރެއް. ހަމަ އެގޮތަށް ކުޅެވިދާނެ ދެ ކުޅިވަރު ގޮތަށް އަޅުގަނޑުމެންނަށް ސިފަވެގެން ހިނގައްޖެ ދެ ކުޅިވަރު ވެސް. އިތުރު ކުޅިވަރެއްގެ ވާހަކަ ދައްކާލާނެ ބާ މިރޭ؟ މިރޭ ދެން އަޅުގަނޑުމެން ހިނގާ މި ނިންމާލަމާ ދޯ. އެހެން ނޫނީ އެކަ ބެލުންތެރިން ވެސް ނިދި އަންނަ ކަހަލަ ގޮތެއް ވެސް ވެދާނެ ފަހަރެއްގަ. އެހެންވީމަ އަދި ވާނެ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަހަރެމެން ބައްދަލުކޮށްލާ އަދިވެސް އިތުރު ކުޅިވަރުތައް އެބަހުރި ވަރަށް ޝައުގުވެރި ކުޅިވަރުތަކުގެ ވާހަކަ އެބަހުރި މިސާލަކަށް ބަތްކޮޅު ކާލި ކަހަލަ އެ ހަމަ. އަދި އަޅުގަނޑުމެން އަނެއް ވާހަކަ ނުދެއްކިޔަސް ހަމަ އެންމެނަށް ވެސް އެބަ އެނގޭ ބޮޑު މަސް ދުއްވުމާ މިކަހަލަ ކަންތައް. އިއްތަލަ ކޮނުމާ އެހެން. އިއްތަލަ ކޮނުމޭ މި ރަށަށް ހާއްސަ ކުޅިވަރެއް. އެހެންވީމަ އެ މައުލޫމާތުތައް އަދި އަޅުގަނޑުމެން ޖެހޭނެ ވާހަކަ ދައްކާލަން. އަދި މި ބޭފުޅުންގެ އިތުރަށް އަދި ބަޔަކު އަޅުގަނޑުމެން ބަލާނަން އެ މައުލޫމާތު ހުރި ދިމަދިމާއަށް އިތުރަށް ވެސް ބައިވެރި ކުރެވެންޏާ ކޮށްގެން ވިޔަސް އަޅުގަނޑުމެން ބޭނުން މި ރަނގަޅަށް މި މައުލޫމާތުތައް ގެނެސްދޭން. އެހެން. މޫސަ މިރޭ ނިންމާލަމުން ކޮންމެސް އެއްޗެކޭ ދަންނަވާ ހިނގާ ނިންމާލަމުން. އެހެންވީމަ ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މިކަހަލަ މި ފުރުސަތެއްގަ މިކަހަލަ މުހިއްމު ކަމެއް މި ކައުންސިލުން އިސްނަގާ މިކަން ކުރާތީ ހަމަ އަޅުގަނޑު ހަމަ ކައުންސިލަށް، ކައުންސިލްގެ މި ހުރިހާ މެމްބަރުންނަށް އަދި ހާއްސަކޮށް ރައީސަށް ހަމަ ޝުކުރު އަދާކުރަން ބޭނުންވޭ. މި ހާއްސަ ހަގީގަތުގަ މި ފަހުގެ މި ޖީލުތަކަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކަކަށް ވާނެ. އެއީ ހަމަ ނެތެމުން ދާ، އެ ނުކުޅޭ ކަމަށް ވެއްޖިއްޔާ ދެން ދުވަސްކޮޅަކުން މި ވާގޮތަކީ އޭގެ ހަނދާން ހުންނަ މީހުން ނެތިގެން ދިޔާމަ ދިޔައީ އެކަންތައް. އެހެމަ އޭގެ ވާހަކަ ދައްކާލާ މިހާރުގެ މީހުންނަށް ވެސް މި ފެނޭ ގޮތްތައް މިކަން ފޯރުކޮށްދިނުމަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެކޭ. ދެއްތޯ؟ ރައީސް އެބަތަ ނިންމާލަމުން ރައީސްބެ. ދެން ބުނަން މިކަހަލަ ޕްރޮގްރާމްތައް އެހެން ރާވާ ހިންގުމަކީ ރަށަށް ލިބޭނެ ކުރިއެރުމަކީ ވަރަށް ރަނގަޅު ކަމެކޭ. ދެން ނިންމާލަމުން ދަންނަވާލަން ބޭނުންވަނީ ކައުންސިލުގެ އަމާޒަކީ މާވަށުގަ އަނެއް ކުރީގަ ކުޅެވިފަ ހުރި ހުރިހާ ކުޅިވަރުތަކެއް އަޅުމެން މި ސިލްސިލާގެ ތެރެއިން ގެނެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަމޭ. މިރޭ އަދި އަޅުމެން ދެމީހުން ތިއްބަސް ވެސް އަޅުމެން ބޮޑަށް މަސައްކަތް ކުރާނަން ތިބޭފުޅުންނާ އެކުގަ ރަށުގެ ކަމު ވޮށިގެން ވާ ދުވަސްވީ އެ މީހުންގެ އެ މޫނުތައް މި ސްކްރީނުން އިތުރު މޫނުތައް. އިތުރު މޫނުތައް ދައްކާލެވޭ. އެމަ އަނެއް އަހަރުމެން ގަނޑެ މާ ވަލޯ. އެމަ މި ޕްރޮގްރާމަށް އިންތިޒާރު ކޮށްލައްވާ. ކުރިއަށް އޮތްތާގަ ހަމަ އަންނާނެ ސިލްސިލާކޮށް އަޅުގަނޑުމެންގެ މި ކުޅިވަރުތަކުގެ ޕްރޮގްރާމްތައް އަދި ކައުންސިލްގެ އަމާޒަކީ މި ކުޅިވަރުތައް ހަމަ އަނެއް މި ހުޅުވާލެވޭ ފޮތްތަކުގަ ވެސް ހަމަ ލިޔެގެން މުޖުތަމަޢަށް ނެރުން. އެހެންވެއްޖެކަމަށް ވަންޏާ މި މިއަދުގެ ކިޔަވާކުދިންނާ އަދި އަންނަން އޮތް ޖީލުތަކުގެ ކިޔަވާކުދިންނާ އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ވެސް މީގަ ހަމަ ފައިދާތަކެއް ކުރާނެ ކަމެއްކަމަށް ވެގެންދާނެ. އެހެންވީމަ މި ހިސާބުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ނިންމާލާނަން މިރޭގެ ބައި. ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ވެސް. ވައްސަލާމް ޢަލައިކުމް. ވައްސަލާމް.